އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކުޑަކުދިންނަށް ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގަ ޢަރަބި އައު ބައުފިލި ދަސްކޮށްދޭނެ ގޮތާ ތަރުތީބު. އެންމެ ފުރަތަމަ ކަމެއް ގޮތުގަ އަޅުގަނޑުމެން ދަސްކޮށްދޭން ޖެހެނީ ޢަރަބި އައު ބައުފިލި އުފެދޭ ނުވަތަ ވުޖޫދުވާ ގޮތް. ޢަރަބި އައު ބައުފިލި މި އުފެދެނީ އަބަފިލީގެ ފަހަތަށް ވާވް ސުކުން އައުމުން. އަބަފިލީގެ ފަހަތަށް ވާވް ސުކުން އައުމުން. މި ވާވް ސުކުނަށް، އަބަފިލީގެ ފަހަތަށް މި އަންނަ ވާވް ސުކުނަށް ދެވިފަވާ ނަމަކީ ލީން ވާވް. ދެވަނަ ބައެއް ގޮތުގަ ދަސްކޮށްދޭން ޖެހޭނީ ހަމަ ވަކިވަކި އަކުރުތަކުގަ މި ޙާލަތްތައް އަންނަ ގޮތަށް ދަރިވަރުންނަށް ކިޔާދީ ދަސްކޮށްދިނުން. ހަމަ މިބައި ކިޔާދޭނީ ތައުޟީޙުކޮށްގެން. އަލިފް އަބަފިލި، އަ، ވާވް ސުކުން، އަވް، ބާ އަބަފިލި، ބަ، ވާވް ސުކުން، ބަވް، ތާ އަބަފިލި، ތަ، ވާވް ސުކުން، ތަވް، ޘާ އަބަފިލި، ޘަ، ވާވް ސުކުން، ޘަވް، ޖީމް އަބަފިލި، ޖަ، ވާވް ސުކުން، ޖަވް، ޙާ އަބަފިލި، ޙަ، ވާވް ސުކުން، ޙަވް، ޚާ އަބަފިލި، ޚަ، ވާވް ސުކުން، ޚަވް، ދާލް އަބަފިލި، ދަ، ވާވް ސުކުން، ދަވް، ޛާލް އަބަފިލި، ޛަ، ވާވް ސުކުން، ޛަވް، ރާ އަބަފިލި، ރަ، ވާވް ސުކުން، ރަވް، ޒާ އަބަފިލި، ޒަ، ވާވް ސުކުން، ޒަވް، ސީން އަބަފިލި، ސަ، ވާވް ސުކުން، ސަވް، ޝީން އަބަފިލި، ޝަ، ވާވް ސުކުން، ޝަވް، ޞާދް އަބަފިލި، ޞަ، ވާވް ސުކުން، ޞަވް، ޟާދް އަބަފިލި، ޟަ، ވާވް ސުކުން، ޟަވް، ޠާ އަބަފިލި، ޠަ، ވާވް ސުކުން، ޠަވް، ޡާ އަބަފިލި، ޡަ، ވާވް ސުކުން، ޡަވް، ޢައިން އަބަފިލި، ޢަ، ވާވް ސުކުން، ޢަވް، ޣައިން އަބަފިލި، ޣަ، ވާވް ސުކުން، ޣަވް، ފާ އަބަފިލި، ފަ، ވާވް ސުކުން، ފަވް، ޤާފް އަބަފިލި، ޤަ، ވާވް ސުކުން، ޤަވް، ކާފް އަބަފިލި، ކަ، ވާވް ސުކުން، ކަވް، ލާމް އަބަފިލި، ލަ، ވާވް ސުކުން، ލަވް، މީމް އަބަފިލި، މަ، ވާވް ސުކުން، މަވް، ނޫން އަބަފިލި، ނަ، ވާވް ސުކުން، ނަވް، ވާވް އަބަފިލި، ވަ، ވާވް ސުކުން، ވަވް، ހާ އަބަފިލި، ހަ، ވާވް ސުކުން، ހަވް، ޔާ އަބަފިލި، ޔަ، ވާވް ސުކުން، ޔަވް. މިގޮތަށް ކިޔާދީ ފަރިތަކޮށްދޭނީ ތައުޟީޙު ކޮށްގެން. އެއަށްފަހު ދެން ކިޔާނީ ރީއްޗަށް ރާގަށް. އަވް، ބަވް، ތަވް، ޘަވް، ޖަވް، ޙަވް، ޚަވް، ދަވް، ޛަވް، ރަވް، ޒަވް، ސަވް، ޝަވް، ޞަވް، ޟަވް، ޠަވް، ޡަވް، ޢަވް، ޣަވް، ފަވް، ޤަވް، ކަވް، ލަވް، މަވް، ނަވް، ވަވް، ހަވް، ޔަވް. މިގޮތަށް ކިޔާއިރު ވިސްނަންޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ އެއްކަމެއް އެއީ، އައު ކިޔާގެން ނުވާނެ. މި ލީން ވާވް އަދާކުރާއިރު، ނުވަތަ އައު ބައުފިލި އަދާކުރާއިރު، ޢަރަބި ގޮތަށް ކިޔާއިރު ވަރަށް ރީއްޗަށް ދެތުންފަ ވައްކުރެވޭނެ. ދެން ބައެއްފަހަރު ހީވާނެ އައު، އޫ، އޫ ކުރެވޭހެން ވެސް. ދެތުންފަ ވައްކުރެވިގެން ގޮއްސަ އޫ ކުރެވޭހެން ވެސް ހީވެދާނެ. ނަމަވެސް އެއީ ހީވާ ހީވުމެއް. އައު، އަވް، އަވް، ބަވް، ތަވް، ޘަވް، ޖަވް، ޙަވް، ޚަވް، ދަވް، ޛަވް، ރަވް، ޒަވް، ސަވް، ޝަވް، ޞަވް. އެހެންވީމަ އެކަމަށް ސަމާލުކަން ދޭންވާނެ، އޫކޮށްގެން ނުވާނެ. ހަމަ އެގޮތަށް މިބައި ކިޔާއިރު ވިސްނަން ޖެހެނީ ރީއްޗަށް ވާވް ސުކުން ކުރަން. ދެން އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމަކީ، ކުރީގަ ވެސް އަބަފިލީގެ ފިލާވަޅުތަކުގަ ކިޔާދީފަ ވާނެ، ލުއި އަކުރެއްގަ އަބަފިލި ޖެހިއްޖެ ކަމުގަ ވާނަމަ ކަތިކަމެއް ގެންނަން. މިތާގަ ވެސް ހަމަ ލުއި އަކުރުތަކުގަ އެ ކަތިކަން، މި ކަތިކަން ގެނައިމަ ނުވަތަ ކަތި ސިފަ ދިނީމަ، ވަރަށް ރީއްޗަށް ވާވް ސުކުން ކުރަން ފަސޭހަވާނެ. މިސާލަކަށް މީހަކު މި ކިޔަނީ އައޯ، އައޯ، ތެދަށް ކީމަ މި ކިޔަނީ އައޯ، ބައޯ، ތައޯ، ޘައޯ، ޖައޯ. އެކަމަކު ކަތިކޮށްލީމަ ވަރަށް ރީއްޗަށް ވާވް ސުކުން ކުރެވޭނެ. އަވް، ބަވް، ތަވް، ޘަވް، ޖަވް، ޙައު، ޚައު، ދައު، ޛައު، ރައު، ޒައު، ސައު، ޝައު، ޞައު، ޟައު، ޠައު، ޡައު، ޢައު، ޣައު، ފައު، ޤައު، ކައު، ލައު، މައު، ނައު، ވައު، ހައު، ޔައު. މިތާނގަ ދެންމެ އަޅުގަނޑު މިކީ ބަރު އަކުރުތަކާ އެކު، ނަމަވެސް ކުރިން ބުނިގޮތަށް ކަތި ސިފަ ދޭން މިޖެހެނީ ލުއި އަކުރުތަކުގަ. ލުއި އަކުރުތަކުގަ ކަތި ސިފަ ދިނީމަ، ފަހަތަށް އަންނަ ލީން ވާވް އަދާކުރަން ފަސޭހަވާނެ. އަދި ބަރު އަކުރުތައް އަދާކުރާއިރު، ބަރު އަކުރުތަކުގަ އަބަފިލި ޖެހޭ ހާލަތުގަ މި ތެދަށް އަދާކުރީމަ، ފަހަތަށް އަންނަ ވާވް ސުކުން ނުވަތަ ލީން ވާވް އަދާކުރަން ފަސޭހަވެގެންދާނެ. އެހެންވީމަ މި އުނގަންނާ ދިނުމުގަ އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭ އަދި ސަމާލުވާން ޖެހޭ ކަމެއް. ދެން ހަމަ ކުރީގެ ފިލާވަޅުތަކެކޭ އެއްގޮތަށް އެއް އަކުރު ދެ އަކުރު ގުޅުވައިގެން ކިޔާ ބައި މި ބައި ފަރިތަކޮށްދެނީ ހަމަ ތައުޟީޙުކޮށްގެން. އަލިފް އަބަފިލި، އަ. އަލިފް އަބަފިލި، އަ. ވާވް ސުކުން، އައު. ބާ އަބަފިލި، ބަ. ބާ އަބަފިލި، ބަ. ވާވް ސުކުން، ބައު. ތާ އަބަފިލި، ތަ. ތާ އަބަފިލި، ތަ. ވާވް ސުކުން، ތައު. ޘާ އަބަފިލި، ޘަ. ޘާ އަބަފިލި، ޘަ. ވާވް ސުކުން، ޘައު. ޖީމް އަބަފިލި، ޖަ. ޖީމް އަބަފިލި، ޖަ. ވާވް ސުކުން، ޖައު. ޙާ އަބަފިލި، ޙަ. ޙާ އަބަފިލި، ޙަ. ވާވް ސުކުން، ޙައު. ޚާ އަބަފިލި، ޚަ. ޚާ އަބަފިލި، ޚަ. ވާވް ސުކުން، ޚައު. ދާލް އަބަފިލި، ދަ. ދާލް އަބަފިލި، ދަ. ވާވް ސުކުން، ދައު. ޛާލް އަބަފިލި، ޛަ. ޛާލް އަބަފިލި، ޛަ. ވާވް ސުކުން، ޛައު. ރާ އަބަފިލި، ރަ. ރާ އަބަފިލި، ރަ. ވާވް ސުކުން، ރައު. ޒާ އަބަފިލި، ޒަ. ޒާ އަބަފިލި، ޒަ. ވާވް ސުކުން، ޒައު. ސީން އަބަފިލި، ސަ. ސީން އަބަފިލި، ސަ. ވާވް ސުކުން، ސައު. ޝީން އަބަފިލި، ޝަ. ޝީން އަބަފިލި، ޝަ. ވާވް ސުކުން، ޝައު. ޞާދު އަބަފިލި، ޞަ. ޞާދު އަބަފިލި، ޞަ. ވާވް ސުކުން، ޞައު. ޟާދު އަބަފިލި، ޟަ. ޟާދު އަބަފިލި، ޟަ. ވާވް ސުކުން، ޟައު. އެއަށްފަހު ހަމަ އެއްކޮށް ކިޔާލާނީ ރީއްޗަށް ރާގަށް. އަ، އައު، ބަ، ބައު، ތަ، ތައު، ޘަ، ޘައު، ޖަ، ޖައު، ޙަ، ޙައު، ޚަ، ޚައު، ދަ، ދައު، ޛަ، ޛައު، ރަ، ރައު، ޒަ، ޒައު، ސަ، ސައު، ޝަ، ޝައު، ޞަ، ޞައު، ޟަ، ޟައު. އެގޮތަށް ކިޔާދީ ފަރިތަކޮށްދޭނީ، ހަމަ ތަކުރާރުކޮށް ކިޔާދީ ފަރިތަކޮށްދޭނީ. ޠާ އަބަފިލި، ޠަ. ޠާ އަބަފިލި، ޠަ. ވާވް ސުކުން، ޠައު. ޡާ އަބަފިލި، ޡަ. ޡާ އަބަފިލި، ޡަ. ވާވް ސުކުން، ޡައު. ޢައިން އަބަފިލި، ޢަ. ޢައިން އަބަފިލި، ޢަ. ވާވް ސުކުން، ޢައު. ޣައިން އަބަފިލި، ޣަ. ޣައިން އަބަފިލި، ޣަ. ވާވް ސުކުން، ޣައު. ފާ އަބަފިލި، ފަ. ފާ އަބަފިލި، ފަ. ވާވް ސުކުން، ފައު. ޤާފް އަބަފިލި، ޤަ. ޤާފް އަބަފިލި، ޤަ. ވާވް ސުކުން، ޤައު. ކާފް އަބަފިލި، ކަ. ކާފް އަބަފިލި، ކަ. ވާވް ސުކުން، ކައު. ލާމް އަބަފިލި، ލަ. ލާމް އަބަފިލި، ލަ. ވާވް ސުކުން، ލައު. މީމް އަބަފިލި، މަ. މީމް އަބަފިލި، މަ. ވާވް ސުކުން، މައު. ނޫން އަބަފިލި، ނަ. ނޫން އަބަފިލި، ނަ. ވާވް ސުކުން، ނައު. ވާވް އަބަފިލި، ވަ. ވާވް އަބަފިލި، ވަ. ވާވް ސުކުން، ވައު. ހާ އަބަފިލި، ހަ. ހާ އަބަފިލި، ހަ. ވާވް ސުކުން، ހައު. ޔާ އަބަފިލި، ޔަ. ޔާ އަބަފިލި، ޔަ. ވާވް ސުކުން، ޔައު. އެއަށްފަހު ދެން ހަމަ ރީއްޗަށް ކިޔާލާނީ ރާގަށް. ޠަ، ޠައު، ޡަ، ޡައު، ޢަ، ޢައު، ޣަ، ޣައު، ފަ، ފައު، ޤަ، ޤައު، ކަ، ކައު، ލަ، ލައު، މަ، މައު، ނަ، ނައު، ވަ، ވައު، ހަ، ހައު، ޔަ، ޔައު. އެގޮތަށް ކިޔާދީ ފަރިތަކޮށްދޭނެ. އަޅުގަނޑު އުއްމީދުކުރަން ހަމަ މި ފިލާވަޅުން ވެސް އެކުވެރިންނަށް ރަނގަޅު މައުލޫމާތުކޮޅެއް ދެވުނު ކަމަށް. އަނެއްކާވެސް ހަމަ އެހެން ވީޑިއޯ ހިއްސާކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން މި ވީޑިއޯ ނިންމާލަނީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.